އައްސަލާމު ޢަލައިކުމް. އާދެ، ބަރުދަން ލުއިކުރުމަކީ ވަރަށް ގިނަ މީހުންގެ ޝައުގުވެރިކަން ހުންނަ ކަމެއް. އަދި މިއާ އެކީގަ މިކަމާ ގުޅުންހުރި މި ވަރަށް ގިނަ ބުއިންތަކާ، އޭގެ ބޭސްތަކާ، އޭގެ އިތުރުން މިކަމާ ގުޅުންހުރި ވަރަށް ގިނަ ކަސްރަތު ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދޭ. އެހެން މިފަހަރު އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އަޅުގަނޑުމެން ތެރޭގަ މިކަހަލަ ޖާދޫއެއް އަނެއްކާވެސް ތައާރަފްވެގެން އުޅޭ ވާހަކަ. ހުރިހާ އެންމެންވެސް އެކަމުގެ ވާހަކަ ދައްކާ ވާހަކަ. އޮނަސް ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު އެބަ ކުރޭ، އަސްލު މީ ކިހިނެއްވާ ބުއިމެއްތޯ؟ އަޅުގަނޑު ކޮންމެ ބުއިމާ ބެހޭގޮތުން ވާހަކަ ދައްކާން ބޭނުން ނޫން. އެހެންނަމަވެސް މި ކަމާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް ބުނެލުމަކީ މި ދާއިރާގަ އަނެއްކާ 20އަކަށް އަހަރު ވަންދެން އަދި ހިދުމަތްކުރި މީހެއްގެ ހައިސިއްޔަތުން ކޮންމެސް އެއްޗެއް ބުނެލުމަކީ މުހިއްމު ކަމެއްކަމަށް އަޅުގަނޑު ދެކެން. ބަރުދަން ލުއިކުރުމަށްޓަކާ ބުރަ މަސައްކަތްކޮށްގެން ބަރުދަން ލުއިކުރާ ކުރުމަކީ އަސްލު މީގެ އިފެކްޓު އެންމެ ގިނަ ދުވަހަށް ދެމިގެން ދާނެ މި ކަމެއްގެ ގޮތަށް އަޅުގަނޑު ފާހަގަވެގެން ދާ ކަމަކީ، މި އެކި ވައްތަރުގެ ބުއިންތަކާ، ސަޕްލިމެންޓްތަކާ މިކަހަލަ އެއްޗެހި ބޭނުން ކުރުމަށް ވުރެ. އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދާނެ ދިވެހިރާއްޖޭގަ ވަރަށް ކުރީގަ، ވަރަށް ކުރު ކުރީގެ މާޒީއެއްގަ ބަރުދަން ލުއިކުރުމަށްޓަކާ ރާއްޖޭގެ ޓީވީ ޗެނަލްއަކުން މިކަހަލަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދިތަން. އަޅުގަނޑުމެން ފެނިގެންދިޔަ ޕްރޮގްރާމްގެ މީހުންނަށް އައި ބަދަލުތަކާ، އެމީހުން ހަށިގަނޑަށް އައި ބަދަލުތަކާ މި ހުރިހާ އެއްޗެއް. އެހެނަސް ތިބޭފުޅުން ހިތު އުފައްދަންވީ ސުވާލަކީ މިހާރު ކޮބާތޯ އެމީހުން؟ އެމީހުންގެ ބަރުދަން، އެމީހުންގެ ބޮޑީގެ ޝޭޕް ހުރީ ކިހިނެއްތޯ؟ އެމަ، ބުރަ މަސައްކަތާ އެކީގަ ދިގު މުއްދަތަކަށް ދެމިގެންދާ ގޮތެއްގަ ކުރެވޭ ކަސްރަތަކީ މިދެންނެވި ގޮތަށް ބަރުދަން ދާއިމީ ގޮތެއްގަ ދެމެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑު ވިސްނަންވީ ކަމަކީ، މިކަހަލަ ސަޕްލިމެންޓުތަކާ މިކަހަލަ ބުއިންތައް ތައްޔާރު ކުރައްވާ އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ އަސްލު މީގަ މިސާލަކަށް ކަޅުދިރި ތެޔޮ، ކަޅުދިރި ތެޔޮ، އޯބަތް، މި ކޮތަނބިރި، މި އެއްޗަކީ ސިއްހަތަށް ފައިދާ ހުރި އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންނަމަވެސް މި އެއްޗެހި އެއްކުރީމަ، މި އަންނަނީ ކޮންކަހަލަ ކެމިކަލް ރިއެކްޝަނެއްކަމާ، މީގެ ސަބަބުން އުފެދެނީ ކޮންކަހަލަ ކަންތައްތަކެއްކަމާ، މިކަންކަމަކީ އަސްލު މިކަމުގެ ދާއިރާގަ މިކަމުގެ ތަޖުރިބާ ލިބިފަ ތިބި ބޭފުޅުންނަށް ކުރެއްވޭނެ ކަންތައްތައް. މިކަންކަމަށް ސައިންޓިފިކް ރިސާޗްތައް ބޭނުންވޭ. އެމަ، އަމިއްލަ މީހަކު، އަމިއްލަ ބަޔަކު، މިކަމުގެ ތަޖުރިބާ ނެތް ބަޔަކު، އަމިއްލައަށް މިގޮތަށް އުފައްދާ ކޮމްބިނޭޝަނަކުން ނުކުންނާނީ ކޮން ނަތީޖާއެއްކަން އަޅުގަނޑުމެންނަށް އެއްވެސް އެވިޑެންސަކާ ނުލާ ބުނުމަކީ އެއީ އެހާ އަޅުގަނޑުމެން ބުއްދި ގަބޫލު ކުރާ ކަމެއް ނޫން. މި ޒަމާނުގެ ސްކޭމް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތަށް ގިނަ މީހުން ގަބޫލު ކުރަނީ ސްކޭމަކީ އަސްލު މި ފައިސާގެ މުއާމަލާތުން ހިނގާ އެއްޗެއް ކަމަށް. ސްކޭމް އެބަ ހިނގާ އެކި ގޮތްގޮތަށް. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ބަލާއިރުގަ، ދިވެހިރާއްޖޭގަ މި ހިނގާ ބޫޓް ކޭމްޕްތަކަށް މިދާ މީހުން. ބޫޓް ކޭމްޕްތަކަށް ގޮސް 2 މަސް ދުވަހު 3 މަސް ދުވަހު އެތާ އުޅެފަ، ދެން އޭގެ ފަހުގަ އޭގެ ތެރެއިން ބައެއް މީހުން އަމިއްލަ ކަސްރަތު ޕްރޮގްރާމްތައް އިޝްތިހާރުކޮށް އެބަ ޕްރޮގްރާމް އެބަ ހިންގާ. އަޅުގަނޑު ބަލަން އެބަޖެހޭ ޕްރޮގްރާމަކަށް ދާއިރުގަ މި މީހަކީ ކިހާ ލެވެލްއެއްގެ މީހެއްތޯ؟ މި މީހަކަށް މި 2 މަސް ދުވަހުގެ މިސާލަކަށް ކަސްރަތާ ގުޅުން ހުރި ކޯހަކުން ކިހާ ވަރެއްގެ މައުލޫމާތެއްތޯ ލިބެނީ؟ އަޅުގަނޑު މި ދާއިރާގަ ގާތްގަނޑަކަށް މަސައްކަތް ކުރާތާ މިހާރު 21 އަހަރު 22 އަހަރު ވަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ވެސް އަދިވެސް ފިޓްނަސް ދާއިރާގެ ވަރަށް ގިނަ ކަންކަން ނޭނގެ. ވަރަށް ބޮޑަށް އިވޯލްވް ވަމުން އަންނަ އެއްޗެއް، ވަރަށް ބޮޑަށް ބަދަލުވަމުން އަންނަ އެއްޗެއް. އެއްދުވަހު ދައްކާ ވާހަކަ އަނެއްދުވަހު ދައްކާ ވާހަކަ ސައިންޓިފިކް ރިސާޗުގެ އަލީގަ ބަދަލުވެގެން އެބަދޭ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން މިހާ ފަސޭހައިން ޑްރިންކަކުން ނޫނީ މިކަހަލަ ސަޕްލިމެންޓަކުން އަޅުގަނޑުމެން ބަރުދަން ލުއި ކުރެވޭ ނަމަ، ދުނިޔޭގަ ބޮޑެތި މުއްސަނދި ބޮޑެތި މަހުޖަނުން އެމީހުންގެ ބަރުދަން ލުއިނުކޮށް އެތިބެނީ ކީއްވެގެންތޯ؟ މީގަ ވެދާނެ ދެ ސަބަބެއް. ފުރަތަމަ ސަބަބަކީ އެމީހުން ހަމަ ބޭނުން ނުވުން. އަނެއްގޮތަކީ ހަމަ މީގެ ސަބަބުން އެއްވެސް އިފެކްޓެއް ނުކުރުން. އެމީހުން ވެސް ހަމަ އެބަ ތިބޭ ހަމަ މި ޕާސަނަލް ކޯޗުން ވެސް. އެމަ މިދެންނެވި ގޮތަށް އެކި ވައްތަރުގެ ބުއިންތަކާ ސަޕްލިމެންޓްތަކާ ބޭނުން ކޮށްގެން މި ބަރުދަން ލުއިކަން އަންނަނީ ކަމަށް ވާނަމަ، ދުނިޔޭގަ އެއްވެސް ފަލަ މީހަކު ނުވެ ހުންނާނެ. އަދި ދިވެހިރާއްޖޭގެ ސަރައުންޑަށް ފެނިގެން އެބަދޭ ޓްރެކްތަކާ އެއްޗީގަ، ޓްރެކްތަކަށް ގޮސް މީހުން އުޅޭއިރުގަ މުޅި ޓްރެކް ފުރިފަ މި އޮންނަނީ. އެ ކަސްރަތު ކުރުމަށްޓަކާ. އެކަ މިހާ ފަސޭހަ ސަޕްލިމެންޓަކުން މިކަން ކުރެވޭ ނަމަ، އެމީހުން އެތަންތަނަށް ދިއުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. އެގަޑީގަ އެމީހުން ކޮފީތަކާ އެހެން ކަންކަމުގަ އެމީހުންނާ ރައްޓެހިންނާ އެކީގަ ހޭދަ ކުރެވިދާނެ. އެމަ ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، މިކަހަލަ ބަރުދަން ލުއިކުރުމަށްޓަކާ މިކަހަލަ ސަޕްލިމެންޓްތަކާ އެއްޗިހި ބޭނުންކުރުމުގެ ބަދަލުގަ އަޅުގަނޑު މި ދަންނަވަނީ ބަރުދަން ލުއިކުރުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ބޭފުޅެއްގެ ދިރިއުޅުމުގެ ލައިފްސްޓައިލާ ގުޅޭ ގޮތަށް މި ކުރެވޭ ކަސްރަތުތަކާ އެ ކެއުމުގެ ވައްޓަފާޅި މިކަންކަން ބެހިގެން ދާކަށް. އަޅުގަނޑުމެން ވަރަށް ގިނަ ވީޑިއޯ ހަދާފަ ހުންނާނެ ބަރުދަން ލުއިކުރުމަށްޓަކާ ކުރެވިދާނެ މަސައްކަތް. އިނގޭތޯ؟ އަދި އެއާއެކީގަ ބޭސް ބޭނުން ކުރުމުގެ ސަބަބުން، ބަރުދަން ލުއިކުރުމަށްޓަކާ ބޭސް ބޭނުން ކުރުމުގެ ސަބަބުން، އެކަމުގެ ސަބަބުން މީހާ ލިބޭ ގެއްލުމުގެ ވާހަކަ ވަރަށް ގިނަ ވީޑިއޯ ހުންނަ. އަޅުގަނޑު މި ކެޕްޝަންގަ މީގެ ތިރީގަ އެ ބައެއް ލިންކުތައް ގެނެސްދޭން. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، އަސްލު ބަރުދަން ލުއިކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި އިހްތިޔާރު ކުރައްވާ މި ގޮތް ކަމަކު ނުދޭ އެއްގޮތަކަށް ވެސް. އެހެންވީމަ ނިންމާލަމުން ދަންނަވާލަން އޮތް ކަމަކީ، ބަރުދަން ލުއިކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކި ވައްތަރުގެ ސަޕްލިމެންޓްތަކާ ބޭސްތަކާ މިކަހަލަ އެއްޗިހި ބޭނުންކުރުމުގެ ބަދަލުގަ ރަނގަޅު މިކަމުގެ ދާއިރާގެ ގުޅުންހުރި މި ފިޓްނަސް ޓްރޭނަރެއްގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން އެބޭފުޅެއްގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުކޮށް، ދެމެހެއްޓެނިވި ގޮތެއްގައި ކަސްރަތު ކުރުން. މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ގިނަ ދުވަހު އަޅުގަނޑުމެންގެ ބަރުދަން އެއްވަރެއްގަ ހިފެހެއްޓުމަށްޓަކާ ފަސޭހަވެގެން ދާނެ. އެއާ އެކީގަ ބަރުދަން ލުއިކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ މި ކެލަރީ، އަޅުގަނޑުމެން ހަށިގަނޑުތައް މި އެތެރެވާ ކެލަރީއާ އެ ބޭރުވާ ކެލަރީއާ މި ދޭތީގެ ބެލެންސް ކުރެވޭ މިންވަރު ދެނެގަތުން. މިސާލަކަށް އަޅުގަނޑުމެން ހަށިގަނޑު ތެރެއަށް ދުވާލެއްގެ މައްޗަށް 5000، 6000 ކެލަރީ އަޅަނީ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ކަސްރަތު ނުކޮށް، ޑެއިލީ ރޫޓިންގަ އަޅުގަނޑުމެން ހަށިގަނޑު ތެރެއަށް މި ހިމެނޭ މިސާލަކަށް އެކި ކަހަލަ، ހަށިގަނޑު ތެރެއަށް މި ހިމެނޭ އެކި ކަހަލަ އޯގަންސްތަކާ އެކި ފަންކްޝަންތަކަށް ބޭނުންވާ ކެލަރީސް، އެނަޖީ ބޭނުންކުރުމަށްޓަކާ ބޭނުންވާ ކެލަރީސް ބޭނުންކުރުމަށްފަސް މި ރިމެއިންކޮށް މި ހުންނަ ބައި، އިތުރަށް މި ހުންނަ ބައި، މީތި އަޅުގަނޑުމެން ހަށިގަނޑު ތެރޭ ހުންނަ ހިނދަކު މި އެއްޗެހި ގޮސް ހަށިގަނޑުގެ އެކި ތަންތަނުގަ މި ރައްކާވެގެން މިދަނީ، ރައްކާ ކުރެވިގެން މިދަނީ. އެހެންމަ ކެލަރީ ޑެފިސިޓެއް ހަށިގަނޑަށް ނައިސް، އެއްވެސް ބުއިމެއް ބޭނުންކޮށްގެން ބަރުދަން ލުޔެއް ނުވާނެ. އެހެންމަ ތިބޭފުޅުން މިހާރު މި އަޅުގަނޑުމެންގެ ތެރޭ މި އުފެދިގެން މިއުޅޭ ޖާދޫއާ އޭގެ އިތުރުން މި ފަންޑިތަތަކާ މި އެއްޗިއްސަށް، މި ތިބޭފުޅުން ބައްލަވާތި މި ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް މަސް ފަހުން މި އެއްޗެތި ބޭނުން ކުރާ މީހުން ހަށިގަނޑަށް އަންނަ ބަދަލު. ތިބޭފުޅުން މި ވީޑިއޯ ސޭވް ކޮށްލާ ބާންދާތި 4 މަސް ފަހުން. އިނގޭތޯ؟ 4 މަސް ފަހުން އެ މީސް މީހުން ހަށިގަނޑަށް އަންނަނީ ކޮން ބަދަލެއްތޯ؟ އޭގެ ފަހުން ތިބޭފުޅުން އަޅުގަނޑު މި ދެއްކި ވާހަކަޔަށް ގޮތެއް ނިންމަވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.